안녕하세요. CMP 트럭기동대 김덕환 이사입니다. 오늘도 트럭커를 위한 착한 가격 무시동 에어컨 시공을 위해 트럭기동대 인천 본점으로 달려와 주셨습니다. 오늘은 볼보 FMX540 덤프트럭 차량입니다. 무더운 여름 준비를 위해 트럭기동대 착한 가격 베바스토 무시동 에어컨 최신 제품으로 선택해 주셨습니다. 베바스토 무시동 에어컨 RTE20 최신 제품은 국내 최초 제품 무상 보증 기간은 2년입니다. 그리고 세계적인 명차에 순정품으로 사용되고 있는 믿고 신뢰할 수 있는 독일 명품 브랜드 무시동 에어컨입니다. 이제부터 믿고 신뢰할 수 있는 좋은 제품으로 착한 가격으로 시공하세요. 꼼꼼하게 완벽하게 정성을 다해 시공해 드립니다. 감사합니다.